來信上帝，望將將𠊎去，此書不報門心平安。愛來拿，親呀，望呀，是歸呀，親呀。這隻人真好搞，看著𠊎就昏倒，係無看過𠊎恁樣可愛个狐狸，係毋係啊？係毋係啊？咦，這姑娘生來盡靚，毋錯欸，連𠊎這狐狸看著都會被迷起去了。哦，連天公都摎𠊎𢯭手啊！𠊎這下還苦惱愛仰般接近齊王，只有一個機會。聽講齊王5年5歲，𠊎就附身這姑娘身上，迷惑齊王，就能大展奇計。你兜愛做麼个？哎喲，𠊎求你兜，放𠊎走好無啊？ 放你走？來，阿飛！ 哎呀！ 走！ 救命啊！ 走！使驚，毋使驚。奇怪，到底發生麼个事情？佢兜仔為麼个追你咧？已經去七國，可講兵荒馬亂，百姓民不聊生，能搶就搶，能騙就騙。國王全然不知，若係𠊎能得見著國王，𠊎啊，一定摎國王講啊。 哼，想毋到你个命變到恁樣形，哼，強過大膽了。不過，好得你遇見本王哦。 你係？ 不得對國王無禮啊！ 欸，𠊎正是齊國國王齊宣王。 哎呀，民女毋知，冒犯囉，請國王赦罪呀！ 快快䟘起，快快䟘起！人講，不知者無罪。 謝國王囉。 看你膽識過人，本王有意，愛來封你為…… 封佢麼个啊？ 哎喲，你這個啊，生恁粗陋个女子，竟然行到恁近，莫非你愛殺家不成？ 殺家？麼儕愛殺家？𠊎係啊，來討封个。 討麼个封啊？ 欸，你頭下敢毋係有講愛封𠊎做當宮？ 哼哼，這個啊，係你師父所寫个，也非是本王有意愛封。若正經愛討封啊，好啊，去請若師父來封你。 欸，佢無戲言啊，這句話係你自家講出嘴个，這下仰般做得後悔啊？你啊，到底愛封不封啊？ 你個粗陋个女子，𠊎摎你講，講不封就不封。 好，既然你若毋封个話，𠊎就啊擋在這搭位仔，麼儕做毋得回轉齊國。 哎呀，國王啊！這女子力大無窮，又敢來華無義超群。方才，佢趙國个兵馬要來殺國王个時節，若毋係佢這鍾無艷解救國王，相信國王你早就無命了。如果能得封佢做一個當宮个地位，國王啊，𫣆這齊國就親像加一名个勇將勇士，下擺啊，別國乜毋敢來犯啊！ 哎喲，國王啊，該你若係討一個細嫲，哎呀，他班外國會笑𫣆俚齊國就無美女。若係講，國王，你勢夠當強，不知𠊎下營村可有恁樣个榮景，侍奉君王啊！ 有有有，當然乜有。 國王，國王，國事危重啊！ 啊，好啦好啦好啦！鍾無艷，𠊎答應你，𫣆俚一同回宮，再來封賞你。 謝國王。 齊王啊，齊王，你已經做了美人計，𠊎就利用這下營村个身份，分齊國當姐姐啊！參見國王。 平身。 謝國王。 鍾無艷，向前訴封。 國王。 封你為 當強啊！ 為 當強！ 啊，當強啦！ 謝國王，請問國王，𠊎个強啊，做得當強，𠊎个衫褲在哪位啊？ 唉，你做恁樣人就好咧，你生到恁醜陋，做麼个啊，就共樣啦。 欸，君王啊，你仰會恁樣講啊？人講啊，父愛金裝，人愛衣裳啊，𠊎啊，𠊎愛著新衫。 好好好，你呀，去改換衣裳吧。 多謝國王。 下營村，聽封。 在。 封你做西宮。 謝君王。 退宮去吧。 曉得。哎呀，國王，𠊎來咧！國王啊，這衫褲仰會恁細領啊？該啊，皇冠啊，𠊎也戴毋落去耶！ 哼，分明就係細嫲嘛！哎喲，君王啊，你真係還委屈哦！愛摎該細嫲共下一生人，真是難為你了。 細嫲愛嫁國王啊！ 多嘴啊！年紀細。好，你愛美麗个女人啊，𠊎偏愛分摎你爭女婿，你生命顛倒都會被嚇著。這好，報答張府縣對𠊎个恩情啊！ 君王啊，你啊，仰會全部無愛插𠊎啊 ？𠊎就分你做當凶咧，你還想愛仰般形啊？ 哎呀，君王，你仰會恁樣講啊？續下來，續下來，哎呀，還會歹勢啊！ 歹勢？你也會歹勢啊？這下，𠊎就答應分你入宮咧，也無言而無信。下擺啊，這位啊，就係後宮，該你啊，就摎𠊎好好待在這位，𠊎愛走咧。 你愛去哪啊？ 哼，當然愛去𠊎心愛个西宮該位啊！ 你講麼个？你係愛去西宮該位，你係氣死𠊎不成？哼！張府縣，今晡日𠊎就將你講分 啊！仰會係你啊？ 當然係𠊎啊！ 哎喲，昨夜𠊎又無食酒，仰會睏起來差恁多啊？ 國王！ 好咧，毋使講到恁多，𠊎呀，𠊎愛出宮去。 你愛去哪啊？ 哼，當然係尋西宮佢𠊎最愛个夏迎春。 你！ 國王啊！國王啊！ 為甚𠊎有緊急个事情愛稟奏啊？ 欸，應卿，何事恁驚慌咧？ 該楚國一個興兵，攻到𫣆齊國个邊關囉！ 哦，麼个？該楚國愛來併吞𫣆人齊國？ 係啊！𫣆人一向就和平國，再講，𫣆人從來又無養將，這愛如何是好欸？愛如何是好啊？ 無養將。